สวัสดีจ้า มาพ้อกับสาวโสแล้วจ้า มื้อนี้ได้ตำแตงหมูยอ แล้วก็กุ้งลวก แล้วก็ตีนไก่ย่าง แล้วก็ปีกไก่ย่างจ้ะ ได้หลายอย่างเติบจ้ะ มาจ้ะ มาแซ่บๆ นำกัน อันนี้กุ้งลวกจ้ะ ก่อนสิไปกินก็ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจสาวโสหน่อยเด้อจ้า มาจ้ะ มาแซ่บๆ นำกัน ซื้อมาจ้ะ ตำแตงหมูยอ เขาบอกว่าเจ้านี้แซ่บ สิซิมเบิ่ง แซ่บอีหลีจ้ะ ได้ขนมจีนนำจ้ะ นัวมากเลยจ้ะ ผักก็ได้ผักกาดขาว ผักบุ้งจ้ะ จ้ะ เพิ่นหั่นตอนใหญ่ๆ กุ้งลวกแซ่บๆ จ้ะ มาเด้อจ้า มาแซ่บๆ นำกัน แซ่บคือเขาว่าอีหลีจ้ะ ตีนไก่ ตีนไก่ย่าง เขาหมักนัวๆ จ้ะ น้ำราดขนมจีน แซ่บๆ จ้ะ ปีกไก่ย่าง ผ่าน ผ่าน ถูกใจ ว่าเพิ่นใส่พริกห้าเม็ดจ้ะ เผ็ดเติบ ครับ กุ้งตกน้ำ นอก มักไก่นอนว่ะ กินบ่สุภาพขออภัยด้วยจ้ะ มันแซ่บ เวลาหลายแล้วจ้ะ จะปิดกล้องกินต่อ พ้อกันใหม่คลิปหน้านะจ๊ะ คลิปนี้ก็ขอบคุณหลายๆ ค่ะ